Hello everyone, I am Dr. Harshini Arabelli, consultant pulmonologist from Prathama Hospital, Kukatpalli. Repeated ga cold వస్తుంది and dry cough ఉంది. ఒక 1 day fever ఉంది తగ్గిపోయింది. బట్ కాఫ్ మాత్రం తగ్గట్లేదు. మోర్ దాన్ 10 days, మోర్ దాన్ 15 days ఉంటుంది అని అంటే డెఫినెట్లీ కన్సల్ట్ ఏ పల్మనాలజిస్ట్. ఎందుకు అంటే ఇది అలర్జిక్ ఎయిర్వే కావచ్చు, పోస్ట్ ఇన్ఫెక్షస్ కాఫ్ కావచ్చు, లేకుంటే వైరల్ ఇన్ఫెక్షన్స్ కూడా కావచ్చు. ఇప్పుడు వింటర్స్ లో ఎస్పెషల్లీ ఇన్ఫెక్షన్స్, వైరల్ ఇన్ఫెక్షన్స్ వాటి వల్ల న్యూమోనియాస్ వచ్చే ఛాన్సెస్ ఉంటాయి. లేదు అని అంటే ఓన్లీ సీజనల్ అనుకోవడానికి కూడా లేదు. కొన్నిసార్లు ఇది టీబీ అయ్యే ఛాన్సెస్ కూడా ఉంటాయి. సో ఓల్డ్ ఏజ్ పేషెంట్స్లో, మోర్ దాన్ 60 years ఉన్న వాళ్ళలో, స్మోకర్స్లో వీళ్ళలో ఇది క్యాన్సర్ అయ్యే ఛాన్సెస్ కూడా ఉంటాయి. సో ఎనీ కాఫ్ మోర్ దాన్ 10 days, please do not ignore. Get it treated and get diagnosed properly.